পক্ষ থেকে সবাইকে ঈদ মোবারক। আমরা আর মাত্র কয়েকদিন পরে কোরবানির ঈদে যাচ্ছি এবং সেই ঈদকে ঘিরেই কিন্তু আমাদের সিলেট বিভাগের বিভিন্ন গরুর বাজারের বিষয়ে জানার ইচ্ছে থাকে। দেশ বিদেশে বসে অনলাইনে ঘাটাঘাটি করছেন যে আসলে গরুর দাম এবং মান নিয়ে আপনারা জানতে চান। আমরা আজকে এই মুহূর্তে যেখানে আছি, এটা হচ্ছে গোয়াইনঘাটের হাদারপাড় বাজার, যেটা মোটামুটি ইন্ডিয়ার বর্ডারের পাশাপাশি এই বাজারটি। আমরা এই বাজারের অবস্থা এবং পরিস্থিতি আমরা আপনাদের কাছে তুলে দেব। এখানে কি পরিমাণ গরু বিক্রি হচ্ছে এবং কি পরিমাণ গরুর দাম আছে, আমরা সব বিষয়ে আপনাদের কাছে উপস্থাপন করার চেষ্টা করব। আপনারা জানেন যে কিছুক্ষণ আগে আমরা গোয়াইনঘাটে কোম্পানীগঞ্জের একটি বাজারে ছিলাম এবং সেখান থেকে এখানে আসলাম। আমরা এখানকার অবস্থা তুলে দেওয়ার চেষ্টা করছি। তো কিতা বা, গরু কার? আমার ভাই। দাম হইছে নি? জি। কত দাম হইছে? 45 দাম হইছে। ওটা নি? জি। 45 দাম হইছে, জি। বেচতা না নি? বেচতাম ভাই। কত বেচা লাগে? বেচমু 50। 50-এ বেচতায় নি? জি। এ তো দাম বেশি লাগে। জি না, দাম ঠিক আছে। সস্তা বেচলে তো 45-এ বেচতায়। জি না, ঠিক আছে। বুঝে পারেন না। অর না নি? জি না। পড়তা পড়েন না? জি না। আচ্ছা, আচ্ছা। যাই হোক, ছোটো গরু 50 হলে বিক্রি করবেন, এটাই বলছেন। এবং এদিকে কিছু বড় গরু আছে, আমরা এটা দেখাই। এটা কার গরু? এটা গরু অনেক বড় আছে, মোটামুটি 3.5 মণ হবে। আমরা এটার অবস্থান তুলে দিচ্ছি, আপনারা যারা আছেন শেয়ার করবেন, লাইভে আছেন যারা শেয়ার করবেন। আমরা আশা করছি, কালাম ভাই সহ যারা আছেন, অসংখ্য ধন্যবাদ। কার গরু? আপনার নি এটা? এটা কতখান ওজন হইব? তুমি আগো। হ্যাঁ, এটা ওজন কতখান হইব? 4 মণ হইব। 4 মণ? জি। আচ্ছা, এটা কত দাম? দাম 1 লাখ 20-এর দাম। 1 লাখ 20 বেচতা? দাম হয়। দাম অর, বেচতা কত হয়? 30 হইলে ছাড়ি দিমু। কিতা বুঝেন, বাজারের অবস্থা কিতা? ভালা। গরু বেচা কিনা অর নি? জি। আচ্ছা, আচ্ছা, 30 পাইবা নি? 30 পাইবা নি আপনি? জি, পাইমু। আচ্ছা, আচ্ছা। আর এটা কত? এটা? এটা 15 দাম। 1 লাখ 15 দাম অর? জি। বেচতা কত? 20 পাইলে বেশি ছাড়ি দিমু। 20 পাইলে বেচিলে কতখান হইব? এটা 3.5 মণ। 3.5 মণ হইব। আজকে বাজারের অবস্থা কিতা বুঝো? খুব ভালো। দাম বেশি না কম? মানে আছে। মোটামুটি। মোটামুটি। আচ্ছা, আচ্ছা। কেমন গরু বিকছে? গরু বিকছে, প্রচুর গরু বিকছে। আচ্ছা, প্রচুর গরু বিকছে। যাই হোক, আমরা এদিকে একটু যাচ্ছি, আপনারা অবশ্যই সাথে থাকুন। আমরা দেখানোর চেষ্টা করছি আজকের গরুর যে বাজার আছে কোম্পানীগঞ্জ। চাচার নি গরু? কোনগুন আপনার? আমার ও চাইরটা আছে। ও চাইরটা আপনার নি? বেচছেন কটা? বেচছি চাইরটা। বিকছে বালা গরু নাকি? বালা দামে বিকছে। আজকে কিতা শেষ বাজার নি নাকি তা? ও শেষ বাজার। হাদারপাড়র? জি। আচ্ছা, দামর অবস্থা কিতা গরুর? বালা আছে। বেশি না কম? বেশি আছে কিছু। বেশি আছে নি? হ্যাঁ। ও আপনার, ও লালটা আপনার নি? জি। এটা কত দাম হইছে? এগুর দামও 60। ওটা 60 নি দাম অর? জি। বেচা লাগে কত এটা? এটা তো বেচা লাগে 65। দাম অর 60, 65 বেচা লাগে নি? জি। এ তো বেশি দাম লাগে গরু। জি। ওলা দামে বিকছে নি গরু? জি, জি। 60 দাম হইছে এটা? জি। ওজন কতখান হইব? ওজন কতখান হইব এগুলা? প্রায় 90। 90 কেজি হইব। যাই হোক, গরু এটা দাম হচ্ছে, এটা দাম হচ্ছে 60, কিন্তু 65 বিক্রি করবেন তিনি, এটা বিক্রি করছেন না। আমরা এই বিষয়গুলো আপনাদের কাছে উপস্থাপন করছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। আমরা আছি গোয়াইনঘাটের হাদারপাড় বাজারে। হাদারপাড় বাজারের যে অবস্থা এবং পরিস্থিতি, সেটা আমরা তুলে ধরছি। কিনাত নি ভাই সাহেব না কিতা? জি। কিনাত আইছইন নি নাকি? জি, জি, কিনাত আইছি। কিতা বুঝইন? বুঝি আর মোটামুটি তো বাজার আমরা যেটা চয়েস করি, ইটা চয়েসের মধ্যে হয় না। দাম গরুর বেশি না কম? চাহিদা অনুযায়ী গরুর দাম বেশি। মানে দাম বেশি? বড় যেগুনা চয়েস গরু যেগুনা আছে, এগুনার দাম বেশি। আর ছোট গরু? ছোট গরুর দাম আবার মোটামুটি ঠিক আছে। কম আছে? কম আছে। তো আমরার বাজেট হইলো আপনার একর ভিতরে দেখা যায়, একর যে গরু, ও গরুর দাম বেশি দেখা যায়, একর 20, 30, 40। বাজেট আমার বাজেটের চেয়ে বেশি যায় কি, বুঝছেন না? গরু বেচা কিনা কেমন চলে? বেচা কিনা মোটামুটি চলে। চলে। ছোট তো বেশিরভাগ বেচা কিনা হয়, বড় বেশি একটা না। বড় বেশি বিকে না? না। চাচা কিতা কইলা? কইলাম বড় গরু প্রচুর দরে বিকে, আর ছোট গরু মোটামুটি দাম ঠিক আছে। দাম ঠিক আছে। বড় গরুর দাম বেশি? বড় গরুর দাম প্রচুর দাম। আজকের বাজারে গরু, কি পরিমাণ গরু বিকছে? মোটামুটি গরু বিকছে। আজকে তো মনে হয় শেষ বাজার ঈদের। আমরা এই নাই বাজার লাগে হাদারপাড় বাজার তারিখ শেষ। হয়তো শুক্রবারে ওখান বাজার অইতো পারে বা শনিবারে অইতো পারে। ও তারিখটা, তারিখ বাজার। শেষ বাজার হিসাবে কিলা বুঝেন, কম বিকছে না বেশি? কম বিকছে। কাস্টমার বেশি আছইন না কম আছইন? কাস্টমার আছে, গরু কিনে না কাস্টমারে এখনো। মানে চাহিদা অনুযায়ী মতো পার না গরু, চাহিদা মতো মিলের না। কেউ আর যে গরুর দাম হুনছে কম, এখন দেখে যে প্রচুর দাম বিক্রি। মানে অন্য তো বড় গরু একটা মনে করো 60 হাজারের গরু 70-80 হাজারে বিকি যায়। বড় গরুর দাম বেশি। দাম বেশি রাখিলে। ছোট গরুর দাম কম। ঠিক আছে, আসলে বাজারের তাল বোঝা বড় কঠিন, আমি এখনো বুঝতে পারছি না। এদিকে দেখাও, ওটা দেখাও। ইটা কার বা ভাইসাব? মাজন নাই নি? ইটা কার, আপনার নি? হ্যাঁ? ভাই, গরুর দাম বেশি, মানুষ পড়ি যার নি? ও, লইন না মানষে। ইটা কত দামর আপনার? 60 হাজার দাম নি ওটা? এতে বেশি উঠে না নি? খাউজ করিয়া তুলতা পারইন না নি? ইটা কত বেচা লাগে? 70 বেচা লাগবো। তো বাজার লামাইলো দেখা যায়। লওয়া 75 হাজার আছে। ইটা 3 মন অইবো না নি? 3 মন গরু অইবো, কিন্তু বাজার, কাস্টমার যারা আছইন তারা দাম কম কইরা, এরলাগি বেচা কিনা অর না, বেচা কিনা কম অর। প্রচুর গরু আছে, এদিকে আরো আছে বিশাল বিশাল, আমরা দেখিয়ার। গরুর অভাব নাই। হাদারপার বাজার, গোয়াইনঘাট, একটু বাদে আগুয়াও, দেখি কিতা অবস্থা গরুর অবস্থা। কিতা বা গরু কার? দামও অইছে নি আপনার? কত দাম অয় ইটা? এটা 68-69 দাম হচ্ছে। 68-69 দাম অয়? জি। বেচা লাগে কত ইটা? বেচা এই বছর তো বর্ষায় আমাদের, বর্ষার কারণে গরু ঠিক মতো স্বাস্থ্য আনতে পারি নাই, এজন্য আমাদের লস হচ্ছে। এটা 75 না বিকলে আমাদের 75 না বিকলে হয় না? জি। 75 না বিকলে হয় না, দাম কয় 60? দাম বলতেছে 67-68 দাম হচ্ছে। এটা বেচলে কিতা গরুর দাম বেশি নি মনে করেন? জি না, আমাদের দেশে আসলে গরু এই হিসাবে গরুর দাম বেশি না। কম আছে না? কম আছে। আচ্ছা। মানুষের ক্রয় ক্ষমতার ভিতরে আছে। আজকে গরু কেমন বিকলো? প্রচুর গরু বিকছে, বিক্রি হয়েছে। জি। দামে না কম দামে? 50% মোটামুটি। আমরা হাদারপার বাজারে আছি। আপনারা যারা আছেন অবশ্যই সিলেটের ম্যাগাজিন টিভিতে সাথে থাকেন। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি হাদারপার বাজারের যে অবস্থা এবং পরিস্থিতি, কারণ গরু আছে প্রচুর, কাস্টমারও আছেন, বেচাকেনা চলতেছে এবং চলবে। সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি আমরা আপনাদেরকে নিয়ে আসছি হাদারপার বাজারে। হাদারপার বাজারের গরু আসলে এখন, আজকে শেষ বাজার। ইটাও আফার নি? আর বড়টা কার? আফা, ইটা কয় মন? 5 মন। ইটা লওয়া নি আফার? না, ইটা গরু। গরু, গরু। ইটা কত দাম অইছে আফার? 125। 125 দাম অইছে। বেচা লাগে কত? বেচা লাগে 1 লাখ 45। 1 লাখ 45 উঠে না নি? উঠবো, তুরা কম আছে। আজকে তো বাজার বার, আজকে তো উঠলো না। উঠবো, উঠবো। এবার হলে গরু লওয়াত লাগছে না, লওয়াত লাগলে অবশ্যই অইবো। গরু অবশ্য ভালো না। না। উঠবো, উঠবো আগে দিন। আগে দিন উঠবো। 5 মন ওজনের গরু 1,25,000 দাম হচ্ছে, আর উনি বিক্রি করতে চান আরো বেশি। কত বিক্রি করতে চান? 1 লাখ 35। গরু সুন্দর আছে। আছে কি, গরু বেচা কিনা কেমন অইছে? খুব বেশি অইছে আজকে। বড় গরু বিকছে না নি? বিকছে, বিকছে। বিকছে না নি? আপনারটা বিকলো না কেন? আমারটাও তো দাম চলে, লাখ দেখি। আমার দাম ওই আপার অইলো না কেন? ওই যে আশা, তারা বুঝাত গেছে। তারা খোসা গরু রাখেন না, যে খোসাটা? যে? খোসা গরু কোন সাইডে? ও সাইডে। ও সাইডে আছে নি? আছে, আছে। শিওর তো? শিওর। আর তিন লেঙ্গুড়ালা এটা? তিন লেঙ্গুড়ালা নাই। খোসাটা আছে? খোসাটা মনে হয় বা। খোসাটা আছে নি বা গরু? খোসা গরু কোন সাইডে? খোসা গরু? কচুয়া গরু, কচুয়া গরু আইলো কই দেই ভাই। আমারে কইলো বাজারে এটা আছে বলে কোন সাইডে দি? হ্যাঁ। আছে নি? অন্য এখন বড় ষাঁড় দুইটাও নাই, কইলো এখন। ষাঁড় আছে, ও সাইডে নি? এটা কত? ও, এটা কার? হাদারপার বাজার, গোয়াইনঘাট। গোয়াইনঘাটে বড় ছোট গরু আছে, বেচা কিনা হয়েছে কম বেশি অনেক। ইটা কার, আফারার নি? গরু তো বহুত বড় গরু। কয় মন আফারা ইটা? 8 মন। 8 মন। 8 মন। ইটা নিজর ফালা না? নিজর ফালা। খামার আছে নি? খামার আছে। কটা গরু আছে খামারো? 19টা আছে। বেচিছইন কটা? না, বিক্রি একটা করছি। ছোট একটা করছি। ইগুন আপনার নি, ওগুলো নাকি এটা? ও তিনটা, বড় তিনটা। তিনটা আপনার। ইটা কত বেচা লাগে? 8 মন ওজনের? এইটা অইলে 2.5 অইলে বিক্রি অই দিব। 2.5 লাখ? 2.5 লাখ অইলে। দাম দর অইছে নি? 2.30 পর্যন্ত অইছে। তো কাছাই গেছে। কাছাই গেছে। কিতা বুঝেন বাজারর অবস্থা? মোটামুটি ওলা। বাজার গরম নি না ডাউন? মধ্যখানো আছে। ডাউনও নাই, গরম ডাউনও নাই, গরমও নাই। বেচা কিনা কেমন অইছে আজকে? মোটামুটি ভালা অইছে। ভালা অইছে না নি? এটা হচ্ছে, কয় মন কইছিলা? 8 মনের গরু, 2.5 লক্ষ টাকা দাম, তবে 2 লক্ষ 30 হাজার টাকা দাম হয়েছে। তো মোটামুটি তারা বলছেন দাম বেশিও না কমও না, এভাবে চলতেছে। তো শেষ পর্যন্ত অনেকেই কিন্তু এখনও গরু কিনেন নাই। আমরা আশা করব যারা আছেন, আপনারা হাদারপাড় বাজারের যে গরুগুলো দেখছেন, আপনারা বিভিন্ন জায়গাতে আছেন, বিভিন্ন জায়গা থেকে আপনারা গরুগুলো ক্রয় করে নিয়ে যেতে পারেন, কারণ সময় আর কম, সময় আর বেশি নেই। আমরা হুমায়ুন এফ, আসসালামু আলাইকুম সাগর ভাই। ওয়ালাইকুম সালাম। নীল গরু নাই, খোচ্চা গরু পাচ্ছিও না, নীল গরুও পাচ্ছি না। খোচ্চা গরু, হ্যাঁ, এদিকে গরু আছে প্রচুর, আমরা দেখি দেখা যায়, দেখা যায়। চাচা, খোচ্চা গরু কোন সাইডে? খোচ্চা গরু, খোচ্চা গরু তো রে বাবা চিনি না, ইটা তো খালি কালা আর লাল। খোচ্চা নাই নি? না, খোচ্চা গরু। খোচ্চা একটা বাজারে কোন সাইডে? খোচ্চা গরু তো কুনুখানো দেখলাম না। বেঙ্গুলো নাই? না, না। খালি লাল কালা দোলা ওটা নেই? লাল কালা দোলা ওটা, খোচ্চা গরু মোটেও নাই। ওই ওরা নেই। না, না, ইলা তো দেখছিও না। আমিও দেখছি না, কিন্তু কইলে যাই হোক। হ্যাঁ? মাখড়া কিতা? ইগুন আফার নি? কিতা অবস্থা? বেচছইন কটা? জি না, দুইটা বেচছি। দুইটা বেচছইন? জি। ও, আস্তা বছরও দুইটা বেচলা? ও, আস্তা বছরেও দুইটা, মানে কিতা করবা, অভাব তো রাষ্ট্রত। লাভ অইছে না লস অইছে? কিতা তোর ভাই লস। হ্যাঁ? লস। তা 4000, 5000, 10,000 করি লস কটা। দাম কম নি না বেশি? দাম কম। জি। তা তো দাম অয় 80,000, 90,000 জোড়া। জোড়া? জি। 80,000, 90,000 জোড়া দাম অয়? জি। তা টাইট মরি জিতাই। তা করবা কিতা, কুনতা করার আছে নি? দাম একটু উঠে না রে। বিকছে কেমন? বিকছে নি এবাক্কা, বিকছে নি, কম না এবাক্কা। সস্তায় বিকছে নি? সস্তায় বিকছে। বুঝি না, বাজারর তাল বুঝি না। আপনে বুঝছইন নি? চাচা বুঝছইন নি বা? বল, কমে বিকের না বেশি বিকের? কম দামে বিকের না বেশি দামে? ইটা তো এই যে দামে বিকের, তার তেমন একটা চূড়ান্ত না, ইটা মিডিয়াম দামে বিকের। মানে কোনো সুরত? হয়, হয়। নরমাল দামে বিকে? নরমাল দামে, হয়, হয়। এটা বুঝা গেল হাদারপাড় বাজারো গরু সস্তা বিকে। হয়, হাদারপাড় বাজারো গরু সস্তা, এটা ঠিক। তারার ভিতরে চলের যারা ব্যবসায়ী? না, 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 যারা ব্যবসায়ী, যারা এরা আইতো গরু নিত, ইনো ব্যবসায়ী তো লোক জানে, যারা আরো ব্যবসায়ী বারা থাকি আইতো। এরা আইয়া নিত অন থাকি। আর ইনো যারা আছে, এরা মরি জিতা। কিতা বা জ্বলের নি ভিতরে? লস দিয়া? করবা কিতা তে, লস দিয়া বেচা লাগবো, কিন্তু আর রাখিয়া লাভ নাই। কাস্টমার কিতা অন্য বছর থাকি কম নি? কম আছে নি বা, এবার বহুত কম। খোচ্চা গরু ইটা কোন সাইডে? কচুয়া গরু নাই। কইলো এটা অন্য কোন সাইডে? জি না, জি না, কচুয়া গরু নাই, কচুয়া গরু নাই। ইটা লালে দোলায় কালায়, মাখড়া চিত্রায়। কচুয়া অয়নি গরু কুনুদিন। কচুয়া গরু? কচুয়া গরু কুনুদিন অয় না। আমি দেখছি না, কই একজনে কইছে অইলে তো অইতো পারে। না, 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 না। কচুয়া গরু কুনু, না, না। লাল, সাদা, কালা, দোলা, ওলা অইতো পারে। তিন লেঙ্গুর? লেঙ্গুর কালা অইবো, কচুয়া অইতো নায়। তিন লেঙ্গুর আছে নি গরুর? তিন লেঙ্গুর নাই। চাইর লেঙ্গুর আছে না? তিন লেঙ্গুর কচুয়া ইটা নাই নি? জি না, ইটা নাই। কচুয়া গরু ইটা কোন সাইডে? কচুয়া গরু। ভাই, কচুয়া গরু বেচিলিছি, লাল গরুর আউটা বেচিলিছি। আউটা বেচিলিছি ভাই। অখন বেচছইন নি? ও মাত্র বেচিলাম। এগু বেচি 110। 110। কয় মন অইবো? গরু তো ভাই, আলহামদুলিল্লাহ, গরু তো 4.5 মন মাংস আছে। অরিঙ্গর মতো তার চেহারা আছে। 1 লক্ষ 10 বেচছইন নি? 1 লক্ষ 10। হাছা নি? তো দেই ভাই একটু। দেখো, ভালা করি দেখো, ভালা করি দেখো। গরু 1 লক্ষ 10 বিকলে তো না, 1 লক্ষ 10 বেচলে ভালাউ বেচছে। হাছাউ 10 বিকছে নি? 1 লক্ষ 10 অইলে ঠিক। চাচা লইছো নি? কত লইছো ইটা? 1 লক্ষ 10 হাজার। 1 লক্ষ 10 হাজার। জি? ওজন অইবো মনে করো তুমার 4.5 মন। 4.5 মন। বুঝেন, লাভ হইছে না লস হইছে? অবশ্য মোটামুটি ভালা, অবশ্য মোটামুটি ভালা, ভালা হইছে। যাই হোক, 1,10,000-এ এই গরুটি বিক্রি হয়েছে। 4 মণ বা 4.5 মণ ওজন হতে পারে। আমরা সেটা আপনাদের কাছে উপস্থাপন করছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। প্রচুর গরু আছে বাজারে, কিন্তু কাস্টমার আছেন, গরু বেচা কেনাও হচ্ছে। তবে এখন পর্যন্ত যতটুকু জানলাম যে বাজারে দাম বাইল আছে, না নি বা? বাইল আছে, দাম আছে। কত বড় মানে দাম বাইল আছে না নি? দেখি রে ভাই, একটু খরচ হয়, একটু ছবি লই। আলো কা একটু। মামারে মাতাইছি। আপনারা কেউ গরু ক্রয় করে আপনি ছাড়া অন্য কাউকে টাকা দেবেন না। ওই যে চালু হইছে। যাই হোক, 1,10,000 বিকছে গরুটা। দেখিস, আরেকবার দেখাইলে। 1,10,000 বিকছে। মোটামুটি লস হইছে না, ভালা হইছে? ভালা হইছে। 3.5 মণ, 4.5 মণ হইব। 4.5 মণ হইব। যাই হোক, আপনারা দেখেন যে গরু মোটামুটি বেচা কিনা। চাচা, খোসা গরু এটা কেমনে দি? জি? খোসা গরু? খোসা গরু। এটা খোসা গরু কোনটা কইছন? এগো উত্তরে, উত্তরে। খোসা গরু এটা কোন সাইডে? এগো চিনছি না আমি, দক্ষিণ সাইডে মনে হয়। খোসা, খোসা, খোসা। খোসা গরু এগো। ও সাইডে নি? ও সাইডে খোসা গরু? দক্ষিণ সাইডে, দক্ষিণ সাইডে। খোসা গরু নাই? কোন সাইডে খোসা গরু? আচ্ছা, যাই হোক, আমরা আছি খোসা গরুর সন্ধানে, আপনারা অবশ্যই থাকেন। তিন লেঙ্গুলালা গরুও পাওয়া যাবে। তাই এদিকে গরু আছে প্রচুর, আমরা আশা করছি। অনেকে বলছেন এদিকে খোসা গরু আছে, দেখি খোসা গরু পাওয়া যায় কিনা। রেদওয়ান ভাই আছেন, নুসরাত আছেন, যারা আছেন সবাই সাথে থাকেন এবং উপভোগ করেন আমাদের আজকের এই। দাম হইছে নি এটা? কত হইছে? আর দাম বেচতা 70? 65 বেচা না? 2 মণ তো হইতো না মনে হয়, মাংস 2 মণ হইতো না। 70 বেচা লাগে না নি? গরু কেমন বিকছে আজকে? হইছে নি? তো বালা বিকছে না, শেষ বাজার তো আজকে। যাই হোক, এই যে দেখেন গরু, হাদারপাড় বাজারে প্রচুর গরু আছে, কিন্তু এখানে অনেক মালা পড়া গরু আছে, এগুলা অনেক বড় বড় গরু। মোটামুটি হাদারপাড়, গোয়াইনঘাটের হাদারপাড়ে আমরা আছি। এগুলা মোটামুটি অনেক ওজনআলা বা অনেক বড় গরু। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। ও ভাই, এটা দাম হইছে নি? কত? 1 লাখ? 1.5 লাখ। বেচা লাগে কত? কত বেচা লাগে? ওটা? এটা 1 লাখ 60 দাম হইছে। ও, 60 দাম হইছে। ওজন কত হইব এটা? এটা বডি ওয়েট 300 কেজির উপরে আছে, 300 KG plus. 300 KG plus, মানে 300 কেজি তো কয় মণ হয়? 300 কেজিতে 7.5 মণ হয়। 7.5 মণ। আপনারা কত হইলে বেচতা? আমরা 1 লাখ 80 হইলে বেচতাম। বেচছইন নি কটা দুইটা আজকে? জি অয়। কটা বেচছইন? দুইটা বেচছি আজকে। বড় গরু নি? জি অয়, বড় একটা, ছোট একটা। ছোট একটা। বড়টা কত আছে বেচছইন? বড়টা 1 লাখ 30 বেচছি, আর ছোটটা 80। এইগুলা তো ছোট বেচছইন। জি। কিতা বুঝইন বাজারর অবস্থা? বাজার, আজকে বাজার লামাইল তো, গত বাজার থাকি আজকের বাজার লামাইল। লামাইল নি আজকে? জি। কাস্টমার বেশি না কম? কাস্টমার আছে মোটামুটি, তবে পাইকার নাই। পাইকার নাই? মানে পাইকার নাই কইরা নি? বুঝছি। গরু কাস্টমার আছে, কুরবানি দেওয়ার লাগি। কুরবানির কাস্টমার। আগে আছিল পাইকার, পাইকারে টানছে বালা গরু, দামেও নিছে। যাই হোক, আপনারা গরুর দাম বুঝতেছেন, আমরা বোঝানোর চেষ্টা করছি, দেখানোর চেষ্টা করছি। সিলেটের ম্যাগাজিন টিভি থেকে আছি সরাসরি। আপনারা হাদারপাড় বাজার, যেটা গোয়াইনঘাট হাদারপাড়, যেটা বিছনাকান্দির কাছাকাছি এই বাজারটি। বিছনাকান্দি বর্ডারের সাইডেই কিন্তু রয়েছে এই বাজারটি। তো মোটামুটি গরু প্রচুর আছে, মানুষও আছেন, বেচাকেনা কিছুটা হয়েছে, তবে অনেকেই বলছেন বাজার আজকে ডাউন। অনেক সুন্দর সুন্দর গরু, এই যে দেখেন, খুবই চমৎকার সুন্দর একটি গরু। এটার দাম একটু জেনে নিতে চাই, এটা কত টাকা দাম হচ্ছে। চাচার নি এটা? কত দাম হইছে এটা? 50। বিক্রি করবেন কত? কত বিক্রি করবেন? 55 না? এত সুন্দর গরু, ঠিক আছে, যিনি 50 করেছেন, আর 2-1 হাজার দিয়া নিলেই ভালো হইতো। সুন্দর গরু। দাঁত কয়টা? দাঁত দুইটা না? কিতা বুঝেন আজকে বাজারে গরুর দাম বেশি না কম? একবারে কম বাজারে। বাজারে দাম কম? একদম কম, নিম্ন দাম। কাস্টমার বেশি না কম? কাস্টমার আছে, কিন্তু দাম বলতেছে না। বলতেছে না। মানে নেওয়ার মতো দাম বলে না? না, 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 নিয়মিত কোনো দাম নেই। এই গরু বলতেছে আপনার 30, 35, 40। আর এই গরু বিক্রি হয়েছে আপনার 60-70 হাজার টাকা নিচে এই গরু বিক্রি হচ্ছে না কোনো সময়। এখন লাস্ট কত বেচবেন? আশা আছে যে 55 বা 60 হলে ছেড়ে দেব। মানে বাজার ডাউন হিসেবে আরো কিছু ছাড় দিচ্ছেন? হ্যাঁ, অনেক ছাড় দিছি। গরু খুব সুন্দর গরু, খুবই সুন্দর গরু, অনেক চমৎকার সুন্দর একটি ছোট্ট গরু। এটা 55 হলে মানে কিনে নিতে পারেন। অনেক সুন্দর, দেখতে অনেক ভালো। আর কুরবানির গরুগুলো দেখতে যদি সুন্দর, দামটা বিষয় না। কুরবানির গরুগুলো দামের সাথে আসলে অনেকটা মিলে না, কিন্তু দেখতে সুন্দর হতে হবে কুরবানির গরুগুলো। দেখতে যত সুন্দর তত ভালো। কেনে হুনিনু গরু বেচিয়া দৌড়াইলিরা? হয়? গরু বিকছে না নি? কিতা বা তুমি হাছা কথা কও যে? বিকছে না নি? বড় গরু বিকের? বড় গরু বিকছে নি? ছোট গুন বিকে না নি? কেনে? বুঝছি, ছোট গরু কাস্টমার এরা বিপদ। বুঝছি। খোসাটা কোন সাইডে? খোসা গরু? খোসা গরু ও সামনে। ও গাছে আছে নি? কোনো আছে। আর তিন লেঙ্গুড়ালা এটা কোন দিকে? তিন লেঙ্গুড়ালা। বাম্পার আমি জানি না গো ভাই। খোসাটা কোন সাইডে? খোসাটা? খোসাটা ও তিন গাছের তলে। ও সাইডে রে? ও তিন গাছের তলে। খোসা গরু আছে নি? আচ্ছা, এরা মোবাইল, ও ভাই নি, খোসাটা সামনে। দেখি আইছুন নি? এটা কার? এটা হলো হযরত আলী। কই হযরত আলী? গরু বা ফুরু গরু না কিতা? ও সাইডে আছে নি? খোসাটা ও সাইডে নি? খোসাটা ও সাইডে নি? আর বেগুনিটা ও। বেগুনি কই? এটা বেগুনি। ও বা, কত বা বেচতা এটা? দাম কত হইছে? দাম কত হইছে? বাজার লামাইল নি? লামাইল। বেচা কিনা কেমন হইছে? তেমন হইছে না। কাস্টমার কম মনে হয়। ইটা গাঙ্গর নাম কিতা? পিয়াই নদী। আর সামনে হইলো কিতা? বিছনাকান্দি। পিয়াই নদী, বিছনাকান্দি, হাদারপাড় বাজার। ইন্ডিয়ার বর্ডারের পাশাপাশি ও ইন্ডিয়ার টিল্লা দেখা যার। তো ও বাজারো আছে, ইন্ডিয়ার গরু তো নাই মনে হয়। আমরা তো ভাবছিলাম ইন্ডিয়ার গরু আইব, এখন ইন্ডিয়ার গরু নাই। হুজুর, খোসা গরু কেমনে দি? খোসা গরুটা কেমনে দি? খোসা গরু। খোসা গরু। ওই সাইডে? আসেন, আসেন, আসেন। একটু কথা বলেন, আসেন, কোন দেখাই দেন একটু। কই? ও মাল তুমি? যাই হোক, এদিকে বলে, ও বাবা রে বাবা, বাজার এটা কই গেছে রে? ইয়া মালে। গাছের গুড়ে নি? ও। আচ্ছা, যাই হোক, সামনে মোটা গরু দেখা যায়, আপনার লগে থাকউক্কা, শেয়ার করউক্কা, রেদওয়ান ভাই, যারা আছইন, লাইক আর শেয়ার দেউক্কা। মান, হাসানে গেছে নি? কত বিকছে, কত? কত বিকছে? তুমি, যাই হোক, আমরা আছি হাদারপাড় বাজারে, এদিকে প্রচুর গরু আছে। আপনারা দেখেন যে প্রচুর গরু, না নি বা? কই খোসা গরু? যাই হোক, ও গাছর তলে বলে খোসা গরু আছে, আইজ দেখিলতাম রে বা, পাইলিছি খোসা গরু। খোসা গরু বলে। মানুষ তো বহুত আছইন দেখি। ইয়া, খালি মানুষ দেখা যায়। খোসা গরু ওটা, অনো খোসা গরু কুনানো? খোসা গরু। ওগু খোসা নি বেটা? আড়ুয়া। ও, হুনো, ওগু বলে খোসা। ও, হুজুর কইলা নি খোসা? খোসা গরু বললেন না আপনি? না, বড় বলছি না, আপনি বললেন খোসা গরু। আপনি বড় বুঝছেন, দেখছেন? আমারে অত জাগা আটাই আইন না, এখন বেচারায় কইরা এগু খোসা নাই। আমি কইলাম, "খোসা গরু কই?" কইলা, "অনো মাঝে আছে।" খোসা কালার, হ্যাঁ? খোসা কালার না নি? এই দিকে একটু সরো ভাই। অনেক বড় গরু। নাম কিতা? ভাগ্যরাজ। এটা হচ্ছে ভাগ্যরাজ, অনেক বড় গরু। ভাগ্যরাজ, কালার হচ্ছে সাদা এবং কালো। এটা অনেক সুন্দর। ওই পাশে আরেকটা আছে। আফার নি গরু? বাড়ি কোন জায়গায় আফার? আসসালামু আলাইকুম। আমার বাড়ি অইলো গিয়া তুয়াকুল, গ্রাম পড়ছে গিয়া পাইকরাজ। পাইকরাজ? জি। আচ্ছা, নাম কিতা? আমার নাম বাচ্চু ভাই। বাচ্চু ভাই? জি। আপনার গরুর নাম? আমার গরুর নাম ভাগ্যরাজ। ভাগ্যরাজ? জি। মানে আপনার লগে মিলিয়ে রাখছেন না? জি, জি, জি। মাশাআল্লাহ। কত টাকা বেচতা? আমার গরু তো চাইছিলাম 5 লক্ষ। 5 লক্ষ? জি। দাম হইছে কত টাকা? দাম তো 4 লক্ষ। 4 লক্ষ হয়ে গেছে? জি, জি। কত খারাপ লাগে? ওজন কত? ওজন হইলো 500। 500 কেজি? জি। দাঁত কটা? দাঁত হইলো চাইর। বয়স? বয়স 4 বছর। 4 বছর। জি। মোবাইল নম্বর আছে নি? জি, জি। বলেন। মোবাইল নম্বর তো এখন একটু 01762 01762 40 40 2911। 2911। জি। আবার কই। 017 হ্যাঁ। 62402911। 99? 22। 22। জি। আচ্ছা, যাই হোক, আপনারা দেখেন যে বড় গরু যদি আপনারা ক্রয় করতে চান, তাহলে কিনতে পারেন, কথাবার্তা বলে। ওজন কয় মণ কইছিলা? ওজন 500 মণ। এটা হচ্ছে 500 মণ। 500 মণে কয় মণ হয়? তো 500 মণ নু কইলায়? ও, বেড়া লাগে, বেড়া লাগে। হয়। দেখি রে ভাই, একটু হরো, আমরা দেখি। একটু দেখাই, হ্যাঁ? 12.5 মণ নি? দাম বলে 4 লাখ হইছে, 4 লাখ দাম হইছে। 4 লাখ। বাজারের সেরা গরু মনে হয়। আজকের বাজারের সেরা গরু 4 লক্ষ টাকা দাম হয়েছে, 5 লক্ষ টাকা হলে বিক্রি করবেন। 500 কেজি ওজন, প্রায় 12 মণ ওজন। তবে গরু অনেক সুন্দর, দেশি গরু না? দেশি গরু। ওই পাশে আরেকটি গরু আছে। বাবা, এইটার দাম কত? হ্যাঁ, টাইগার কত? 400 কেজি। তে 4 লাখ নি? 4 লাখ। আচ্ছা, দেখি 4 লাখ টাকা গরুটা সোনাও না লেদে নি রে? লেদবার সময় সোনা দেয় নি? দিত না নি? না, তে মাংস 4 লাখর আছে। ঠিক আছে, সোনা লাগতো নায়। যাই হোক, অনেক হেলদি, অনেক তাজা, সুন্দর গরু, সুন্দর কালারের গরু। বোধহয় কোথাও খুঁত নেই। তারা নিজে হয়তো লালন পালন করেছেন। অনেক সুন্দর সুন্দর দুটি গরু আছে, 4 লক্ষ এবং 5 লক্ষ। দুটার কালার মোটামুটি একই, কালারটা দুটার মোটামুটি একই কালার এবং দামও হচ্ছে মোটামুটি কাছাকাছি। এটা কত দাম হইছে? 2.5 লক্ষ। 2 লক্ষ 50, মানে 2.5 লক্ষ। আজকের বাজারর অবস্থা কিতা? দাম বেশি না কম? ভালা লাগছে। তে বেচতা পারলা না কেনে? ধরা রইছে নি। যাই হোক, খুবই সুন্দর, খুবই বড়, খুবই চমৎকার দুটি গরু। আপনারা চাইলে নিতে পারেন, নাম্বার দিয়ে দিয়েছি আমরা লাইভে। তাদের সাথে যোগাযোগ করে কথাবার্তা বলে আপনার পছন্দের গরুগুলো নিতে পারেন। তবে আমি এখন পর্যন্ত দেখছি গরুর কোনো জায়গায় খুঁত নেই, সুন্দর গরু। এটা কোরবানির জন্য ঠিক আছে। আমরা কোরবানির গরু দেবো, আসলে ওজনের সাথে দামের বিষয়টা যদি চিন্তা করি তাহলে হবে না। গরুটা থাকতে হবে সৌন্দর্য এবং ভালো স্বাস্থ্য, ভালো এরকম গরু আমরা কোরবানি দিতে হবে। অসুস্থ, বেমারি, দেখতে সুন্দর না, এই গরুগুলো কোরবানি আসলে ঠিক হয়নি। বাজেটের সাথে আপনি ভালো বা সুন্দর গরু যদি থাকে তাহলে বাজেটের সাথে মিলিয়ে একটু ভালো গরু কেনার চেষ্টা করবেন। আমরা চেষ্টা করলাম দেখানোর জন্য বড় গরু। আর অন্ধকার হয়ে যাচ্ছে, আমরা আছি মোটামুটি বাংলাদেশের শেষ সীমানা, উত্তর শেষ সীমানা বিছনাকান্দি এলাকায়, বর্ডার সাইড, গোয়াইনঘাট। আমরা এখানে দেখলাম অনেক গরু আছে, অনেক বড় বাজার এবং পিয়াই নদীর পাশেই কিন্তু আমরা আছি। পিয়াই নদীর পাশে, এই নদী দিয়ে অনেক গরু আসছে পিয়াই নদীর বিভিন্ন এলাকা থেকে। তাও বাজার একদম এই পাশ থেকে ওই পাশ পর্যন্ত পুরোপুরি আর যাচ্ছি না আমি, এখান থেকে দেখাই। বিশাল এই অবস্থান, বিশাল অবস্থান এখানে আমরা আপনাদেরকে দেখালাম। তো মোটামুটি যা বুঝার বুঝেছি, আপনারাও বুঝেছেন। দাম গরুর বেশি আর বেচা কেনা হচ্ছে কম। কাস্টমার মোটামুটি আছেন, তবে অন্য বছরের চাইতে কম, এই কথাও বাস্তব। শেষ পর্যন্ত কী হবে জানি না, তবে আজকে আমরা সিলেট শহরের আরও কিছু গরুর বাজারের অবস্থান তুলে দেব, আপনারা অবশ্যই আমাদের সাথে থাকবেন। যাই হোক, নুসরাত, রেদওয়ান, নাজ, যারা আছেন, অসংখ্য ধন্যবাদ আপনাদের সবাইকে সিলেটের ম্যাগাজিন টিভির সাথে থাকার জন্য। আমরা আশা করব আপনারা আমাদের সাথে থাকবেন, উপভোগ করবেন আমাদের প্রত্যেকটি ভিডিও। ছোট বড় গরু, এটা দাম হইছে নি? কত হইছে? হ্যাঁ, 37,000। বেচা লাগে কত এটা? কত বেচা লাগে? 40। এটা দাম হইছে 37, 40-এ বেচা লাগে। দাম কম নি না বেশি বাজারো? বাজারো দাম বেশি। বেশি বেচা লাগে না 37-এ? 37-এ পড়তায় পড়ের না তো। পড়তা পড়ের না তো, দাম কম কর কাস্টমার। হ্যাঁ? কাস্টমারে কম কর। কাস্টমারে কম কর তো ঠিক আছে। এবারে কম কত হইছে দাম? কম তো 38, 28 হইছে কম। 28 থেকে 37 পর্যন্ত গেছে। বুঝছি। 28 থেকে 37 পর্যন্ত উঠছে দাম এটার মোটামুটি। 1 মন 10 কেজি হইব না নি? ওলা হইব। যাই হোক, আমরা আপনাদেরকে দেখাই মোটামুটি আপনাদেরকে ছোট গরু, বড় গরু, ভেড়া। দাম হইছে নি ছোটটা? কত হইছে? 26,000। বেচা লাগে কত? বেচা লাগে তো 27,000। 1,000 লাগি বেচলায় না নি? টাইট মরি গেছে, আজ বাড়িত গিয়া হামাইতা পারবায় নি? হান্দাইতাম পারমু। না, হান্দানির আশা আজ করিও না। আজকে গিয়া কইতা হইবা বলে দাম হইছে 20,000। আর যদি কও 26 হইছে, 1,000 লাগি বেচছি না, তে মাইরও খাইতা আরো না, আজকে। মাইর খাইতাম কেনে? খাইতা না নি? না, না। আচ্ছা, যাও। চাইছে তাবড়াইয়া দিবা, হ্যাঁ? দিতা না, দিতা না, দিতা না। চাচি আছইন নি? আল্লাহর রহমতে আছইন, আছে, ইটা জুয়ান আছে। বুড়া না। আচ্ছা, রইছ না। খোসা গরু এটা কোন সাইডে? খোসাটা? হ্যাঁ? খোসা গরু? ও, ও সাইডে, ও সাইডে। বড় বড় গরু না। খোসা গরু। যাই হোক, আসলে গরু আজকে কম বিকছে নাকি? না, মোটামুটি বিকের। বিকের নি? বিকের, বিকের। দাম কম? মোটামুটি। মোটামুটি। বন্যার পরিপ্রেক্ষিত ভালা দাম। ভালা দাম। এই বাজারো কত পানি আছিল পানির সময়? ও ভাই, ইখানো যেন উবান, ওইখানো হাতার আছে। হাতার আছে? ইখানো হাতার আছে। অত পানি দেশের মানুষ বাঁচলা কিলা যে? আল্লায় বাঁচাইছে। না, আসলে এবার রাস্তাত জিগাইলাম কয়েকজন, এক মুরব্বি কইন, জিগাই তো আসিচ্ছইন। আইসা কইন রে বাবা, অত পানি আছে। হ্যাঁ? আপনার ও দেরানি পোস্ট অফিস। হ্যাঁ। লিন্টার থাকি 1 হাত নিচে আছে। কোন লিন্টার থাকি? ও গেটর? উপরর, উপরর লিন্টার থাকি। ইয়া মালিক। মানে এই এলাকার মানুষ আল্লায় যে কিলা বাঁচাইলা। এটাও তো দুতলা, তিনতলা তো এটা গরু তুলছে দুতলা। এটা করবা কিতা, কিছু করার নাই। আল্লাহ হেফাজতর মালিক। হয়। যাই হোক, প্রচুর পানি আছিল। এই এলাকার মানুষ যে এদিকে আসে। দাগ দেখা যার, ওই যে গাছের উপরে দি। ওই, কত পানি আছিল, ইয়া। ওই যে গাছের উপরে দি মাটি দেখা যার না। হ্যাঁ। ওই বাদি গাড়ির মাটি অত উঁচা পানি সব সমান হয়ে গেছে। ও লেফটিনোর ছাতো লাগছে। ইয়া মালিক। চিন্তার বাইরে, হ্যাঁ? তা খুয়াই যে আছিল মানুষ, আর আল্লায় যে কিলা বাঁচাইছে, এটা বুঝা গেছে না। স্কুল, ব্যাংক, এরপরে দুতলা যতটা, তিনতলা যতটা আছে। জাগা হইছে না মানুষর? জাগায় মানে কোনো জনে বইয়া রাত কাটাইছে। যাই হোক, বন্যার পানিতে অনেক ক্ষয়ক্ষতি হয়েছে গোয়াইনঘাটের মানুষের, এবং প্রচুর পানি ছিল, যেটা জীবনে আসার কথা না, চিন্তাও করেননি। আর জীবনে যা দাদাইও দেখছইন না, তারা দেখছইন ই পানি। এই 2022 সালের পানি এখানে স্বর্ণ করে মানুষের হৃদয়ে বুকুত লেখা যাবো। তো আমরা আজকে কিতারে ও চাচা, গরমে ধরছে নি গরমে? গরু বেচিছইন কটা? না, এবো বেচছি না, ও একটা লইয়া আইছি, বেচতাম করে। জি না। বেচা কিনা কম নাকি? বেচা কিনা কম, মানে গরু বন্যায় নষ্ট করিলিছে, গরু লরম অই গেছইন, এর কারণে। লইবো, বিকবো, গরু হালাক অই গেছইন, এর লাগি মানষর পছন্দ অয় না। দাম কত আপনারটা? আমার এটা 41, 42। বেচা লাগে কত? কত বেচা লাগে? পড়তা পড়ে না। যাই হোক, আমরা এই যে হাদারপার বাজার, গোয়াইনঘাট, আসলে বাংলাদেশের একটা শেষ সীমানা, বিছনাকান্দি এলাকা এবং পিয়াই নদীর পাড়ে এই বাজারটি। নৌকায় বিভিন্ন জায়গা থেকে গরু, বাছুর নিয়ে মানুষ আসছেন। এই সুযোগ সুবিধা রয়েছে। এই যে অনেকেই যাচ্ছেন। কোন কান্দি? আর কান্দি কোন? বিছনাকান্দি কান্দাত নি? কত সময় লাগে যাইতে? ওরে বাবা, ইঞ্জিন নৌকায় নি? তা তো বহুত দূর। ও পিয়াই নদী নি? পিয়াই নদী। তো অনেক বড় বা অনেক লম্বা বাজার, আপনারা দেখেন, বাজারটা খুবই লম্বা। আমরা আপনাদেরকে দেখানোর চেষ্টা করলাম এখানকার বাজারের অবস্থা। গরু কিতা বিকছে নি না কম বিকছে? ও, প্রচুর গরু বিকছে ইনশাল্লাহ। বিকছে নি? দামে না কম দামে? ওলা আছে এক সুরত, বন্যার বছর তো বুঝেন না নি। কমে বিকছে। ও একটু মানে আগে থেকে একটু কম অবশ্য। কমে বিকছে না? জি। বিকছে প্রচুর? বিকছে মোটামুটি। এবার বুঝেন নি কুরবানি বেশি হইব না অন্য বছর? ও, আশা করি এরপরও মানুষে প্রচুর। অন্য বছর কম হইব না বেশি হইব? অন্য বছর সমানও হইব। অন্য বছর সমান হইলে তো গরু শর্ট মারবে। বুঝলেন? অন্য অন্য শর্ট মারবো। আমরা বাজারে মোটামুটি আপাতত গরু আছে, প্রচুর গরু আছে। গরু আছে না? জি। যাই হোক, গোয়াইনঘাট হাদারপাড় বাজার আসলে বাংলাদেশের একটা শেষ সীমানার বাজার। আমরা ভাবছিলাম হয়তো ইন্ডিয়ার গরু আসবে, কিন্তু ইন্ডিয়ার গরু তো আসে নাই। ইন্ডিয়ার গরু তো আইছে না। ইন্ডিয়ার গরু? বাজারের ভিতরে আছে। ভিতরে কোন জায়গা? তো ওই যে ভিতরে। কি জাত গরু ইন্ডিয়া? দেশি গরু না? তো দেশি গরু, ইন্ডিয়ান। ও, না, ইন্ডিয়ার অরিজিনাল যে অরিজিনাল গরুগুলো, এগুলো আইছে না। তাও তার বাংলাদেশি গরু লাগান যেটা ওটা। যাই হোক, আপনারা দেখেন হাদারপাড় বাজারে আমরা আছি আপনাদের জন্য। আমরা ভিডিওটি শেষ করে নিচ্ছি। আপনারা দেশ বিদেশে যে জায়গায় আছেন, ভালো থাকবেন, সুস্থ থাকবেন, সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন, আর আমাদের ভিডিওগুলো মন থেকে উপভোগ করবেন। আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করছি। বাস্তব ভিডিওগুলো আপনারা দেখবেন, এই আশা এবং প্রত্যাশা রেখে আমি আমির হোসেন সাগর বিদায় নিচ্ছি। আবারও কথা হবে, দেখা হবে। আজকে সিলেট শহর থেকে আমরা আরও লাইভ দেব ইনশাল্লাহ, আপনারা উপভোগ করবেন। সেই প্রত্যাশা আশা রেখে বিদায় নিচ্ছি। গোয়াইনঘাটের হাদারপাড় বাজার, কোম্পানীগঞ্জের, বাংলাদেশের শেষ সীমানা এই এলাকা থেকে। ধন্যবাদ।